유지 시금치 시금치를 데칩니다. 소금 한 스푼 넣고 지금 시금치를 데치고 있습니다. 잠깐 데칩니다. 살짝 살짝 데칩니다. 3번 정도 해볼겁니다. 천일염 한 티스푼 마늘 한 티스푼 깨소금 한 스푼 넣었습니다. 이제 묻혀볼게요. 파는 반쪽 넣었습니다. 먼저 묻힐게요. 참기름 한 스푼 넣겠습니다. 자 진짜 다 했어요. 완성! 고추장 한 스푼 마늘 한 티스푼 고춧가루 한 스푼 설탕 한 티스푼 넣었습니다. 대파 반쪽 썰어먹었습니다. 참깨 한 스푼 식초 한 스푼 넣었습니다. 이제 묻혀볼게요. 고춧가루 시금치 무채장 무침 새콤달콤 고춧가루 날로다 무침도 맛있습니다. 생으로 새콤달콤 무카도 맛있어요. 시금치 무침 시금치 무침 완성 올해 도저히 도저히 필땡